식탁 위 푸짐하게 차려진 먹음직스러운 음식들. 이 음식들에는 한 가지 공통점이 있다는데요. 치즈를 얹어 먹어도 어울리고 아이스크림을 얹어 먹어도 어울리고 다양하게 어울리더라고요. 그것은 바로 이게 다 누룽지로 만든 요리라는 것. 누룽지가 이렇게 화려한 요리로 변신하다니 정말 놀랍지 않나요? 누룽지로 다양한 요리를 저는 집에서 이렇게 즐겨 먹고 있습니다. 밥을 짓고 나면 늘 밥솥바닥을 박박 긁어야 맛볼 수 있었던 누룽지. 그런 누룽지를 아주 쉽고 빠르게 만들 수 있는 방법이 있다고 합니다. 오, 이야 이거 되게 신기하네. 사람들의 감탄과 함께 모습을 드러낸 납작한 누룽지. 지금 보고 있는 것이 바로 누룽지 대량 생산 설비라는데요. 기계가 아니고 하려고 그러면 이 양을 어떻게 다 이렇게 만들겠어요? 힘이 안 들고 돈을 버는 건 최고잖아요. 그런 면에서는 아주 효자입니다. 밥솥바닥에 숨어있던 누룽지를 이제 컵라면만큼 쉽고 빠르게 만들 수 있는 시대. 우리나라의 누룽지 시장을 바꿔놓은 사람이라고 자부하고 있어요. 먹거리 생산을 넘어 이제는 어엿한 창업 아이템으로까지 발전한 누룽지 제조기. 그 구수한 이야기 속으로 한번 들어가 볼까요? 경기도 김포시 한 공장. 이곳에 가면 늘 밥 짓는 냄새가 솔솔 풍긴다는데 그 이유는 바로 이곳이 누룽지를 전문적으로 생산하는 공장이기 때문입니다. 간식처럼 먹을 수 있는 스낵용 누룽지를 만드는 공장입니다. 건강한 먹거리에 대한 관심이 높아지면서 좋은 재료로 만든 과자처럼 가볍게 즐길 수 있는 누룽지가 인기라는데요. 저희는 방아를 찢자마자 7시간 안에 밥을 합니다. 재료가 좋지 못하면 아무리 열심히 잘 만들어도 올바른 음식의 가치를 실현하기 힘들죠. 시대가 변한 만큼 이제는 누룽지도 어엿한 웰빙 식품. 몸에 좋은 현미로 지은 밥을 철판 위에 나란히 올려주기만 하면 순식간에 납작한 누룽지로 변신. 이게 하루에 기계 한 대당 쌀 30kg를 소화할 수가 있거든요. 개수로는 한 2,000개 정도. 이렇게 생산된 누룽지가 전국 각지로 유통되고 있다는데요. 대체 어떻게 이런 시스템을 갖출 수 있었을까요? 저희 누룽지 기계에 특별한 노하우가 있어요. 누룽지 대량 생산의 핵심은 바로 이 기계. 많은 시행착오를 거듭한 후 완성한 누룽지 제조기랍니다. 은근히 까다로운 누룽지를 보다 쉽고 빠르게 만들기 위해 개발된 설비라는데요. 2분이면 누룽지가 완성이 돼서 나와요. 누룽지가 고작 2분 만에 완성된다고요? 그 말이 사실인지 간편식품의 대명사 컵라면과 속도 대결을 해봤습니다. 자, 면이 덜리고 뻣뻣해 보이는 컵라면 면발. 반면에 누룽지는 바삭하게 완성되었습니다. 누룽지 15장을 만드는 시간이 컵라면 익는 시간보다 빠르다 보니 많은 양의 누룽지를 생산할 수 있다는데요. 그뿐만이 아닙니다. 누룽지가 이렇게 얇아요. 과자처럼 바삭한 식감을 살리기 위해서 누룽지의 두께를 조절할 수 있게 만들었다는데요. 참 신기하네요. 하나는 이 스피드를 이용해가지고 압을 세게 해서 얇게 만드는 방식이 있고 압을 약하게 해서 두껍게 하는 방식이 있어요. 누룽지 만드는 기계에 이런 기능까지 더한 데에는 다 그만한 이유가 있다고 합니다. 누룽지를 먹으려면 15분 이상 끓여야 되거든요. 라면은 3분인데 끓여 먹고 싶을 적에도 3분 안에 끓여 먹을 수 있고 차로도 내 먹을 수 있고 과자처럼도 먹을 수 있고. 누룽지 제조기가 할 수 있는 일은 이게 끝이 아니라는데요. 이건 쥐퍼? 굽는 기계니까요. 뭐든지 여기 기계 들어가면 구워져서 나와요. 우와, 얼마나 잘 굽는지 한번 봐야겠는데요. 일단 음식을 넣고 버튼을 누르면 그렇죠? 쥐야, 쥐퍼가 아주 노릇노릇 잘 구워졌습니다. 다음에 등장한 것은 겉바속촉 스타일의 삼겹살. 해놨어요. 한창 유행 중인 크루아상도 철판 위에서 납작하게 변신. 자, 정말 그럴싸합니다. 누룽지 제조기라기보다는 다재다능한 장비였군요.
누룽지는 고열에서 이렇게 구워지는 거거든요. 그래서 이제 그 내구성이 가장 중요해요. 그래서 모든 부품을 저희가 만듭니다. 제품의 품질을 위해 누룽지 제조기를 직접 생산하고 있다는 김영미 대표. 그녀는 왜 누룽지 제조기 사업에 뛰어들게 되었을까요? 이 좋은 쌀로 이제 밥을 하면 사람들이 참 건강에 좋겠다 했는데 요즘에 밥을 잘 안 먹잖아요. 이 쌀로 만든 좋은 뭐 재료가 없을까 생각을 하다가 누룽지를 생각을 했는데 애기들이나 치아가 안 좋은 사람들도 편하게 누룽지를 만들 수 있을까 고민 끝에 만들어진 기계입니다. 처음엔 그저 가족들에게 건강한 먹거리를 주고 싶은 엄마의 마음이었다는데요. 먹어볼 수 있게 하려면 일단 직접 만들어봐야 얼마나 쉬운지 아실 거 아니에요. 쌀도 4가지. 작게 시작했던 사업이 입소문을 타기 시작하더니 지금은 이렇게 직접 찾아와 체험을 해보는 사람들까지 생겨났다고 합니다. 재미가 있네. 어? 애들도 뭐 그 초등학교 애들도 해도 되겠네 이거. 누룽지 만들기가 이렇게 쉬워질 줄 누가 알았을까요? 이 누룽지를 기계가 아니고 하려고 그러면 이 양을 어떻게 다 이렇게 만들겠어요? 이게 달라졌잖아요. 앞서 들어는 절대 만들 수 없는 많은 양의 누룽지를 뚝딱뚝딱 생산하다 보니 이 누룽지 제조기로 1인 창업을 꿈꾸는 사람들도 많다고 합니다. 그렇죠? 이거는 세상에 내 겁니다 이거. 방금 만든 따끈따끈한 누룽지의 맛은 얼마나 고소할까요? 진짜 누룽지 같다. 맛이 있어가지고. 재미도 있으면서 맛있고 돈도 되고. 기기가 쉽다 보니까 충분히 눌러놓고 다른 것도 할 수 있고 인건비적으로도 많이 절감될 것 같습니다. 처음엔 단순히 누룽지를 만드는 기계였지만 김영미 대표는 이제 여기서 희망을 발견했다고 합니다. 지금 사실 2, 3천만 원에 창업할 수 있는 아이템 많지 않거든요. 근데 우리 이제 누룽지 기계는 경험이 없어도 한 번만 보면 누구나 다 맛있게 누룽지를 만들 수 있어요. 그래서 이제 가장 절박한 사람들, 가장 작은 가게에서 가장 적게 출발할 수 있는 사업이기도 하거든요. 그런 점에서 이제 누룽지 기계는 서민들에게 아주 자본이 없는 사람들에게 희망이 되어주기를 이렇게 바라는 마음이 있습니다. 실제로 이 누룽지 제조기를 쓰고 있는 매장을 찾아가 봤습니다. 건강한 먹거리가 많아 동네 주부들의 사랑방으로 통한다는 이곳에서도 누룽지는 단연 인기라는데요. 온 가족이 같이 심심할 때 하나씩. 저희 딸 중2짜리 딸이 되게 좋아해요. 제가 원래는 집에 있을 때는 직접 해줬는데 제가 일을 하면서는 못 해주니까 가끔 생각날 때마다 와가지고 구입해갖고 가요. 손님들이 이곳의 누룽지를 좋아하는 이유는 밥의 윤기만 봐도 알 수 있습니다. 방아를 찧어서 매일 햅쌀로 밥을 합니다. 좋은 쌀로 밥을 지었다면 이제 누룽지 제조기가 나설 차례. 갓 지은 밥을 철판 위로 가지런히 올려놓고 버튼을 누르면 구수한 향기가 매장을 가득 채웁니다. 힘이 하나도 안 들어요, 이거는. 왜냐면 딱 터치로 누르고 나서 그냥 저 할 일이 없으니까. 맘만 먹으면 엄청나게 많이 해낼 수 있는 거예요. 모든 걸 다 갖췄어요. 누룽지를 쉽고 빠르게 만들 수 있었던 덕분에 성공 창업의 기틀을 마련했다는 유기숙 씨. 노동력도 별로 들지 않으면서 수입은 더 늘고. 그건 최고죠, 뭐. 그러니까 힘이 많이 들면서 돈을 버는 방법도 있지만 힘이 안 들고 돈을 버는 건 최고잖아요. 그런 면에서는 아주 효자입니다. 언제 해놨는지 모르고 그런 것보다는 매일매일 이 구수한 냄새가 직접 이게 풍기고 직접 하는 거 보면 그만큼 신선하고 자랑할 수밖에 없어요. 그래서 이 동네 사람들은 저는 복 받았다 그래요. 정말. 예나 지금이나 특유의 구수한 냄새로 사람들의 입맛을 유혹하는 누룽지. 이 누룽지를 더 맛있게 먹는 방법이 있다는데요. 과연 무슨 요리일까요? 리조또를 한번 해봤어요. 근데 그것도 너무 좋은 거예요. 아이들도 좋아하고 또 우리가 밀가루 음식만 먹기보다는 이렇게 같이 먹으면은 훨씬 영양 밸런스도 맞고요. 누룽지의 변신은 무죄. 하지만 이 화려함 속에서도 변하지 않는 한 가지는 가족을 생각하는 엄마의 마음이 아닐까요? 만들다 보면 즐거워요. 너무 쉬워서 그리고 또 너무 맛있어서 놀라워요.
건강하고 맛있는 요리로 거듭난 누룽지. 우리가 오래전부터 먹어왔던 누룽지라는 음식의 가치를 높이기 위해 김영미 대표는 오늘도 고군분투하고 있습니다. 각자의 성공 시대를 향해 달려가는 많은 이들이 밥이 아니면 누룽지로라도 속을 든든하게 채웠으면 하는 것이 김영미 대표의 바람이랍니다. 따뜻함, 부드러움, 구수함 그걸 다 가지고 있죠. 누룽지란 이름에도 그걸 다 가지고 있지만 실제로 먹었을 때 몸이 따뜻해지고 그 다음에 구수한 향기가 주변에 가득 차잖아요. 내 자신이 가만히 있는데 누가 성공을 갖다 줄 거예요. 내가 첫 발자국을 내디뎌야 낭떠러지인지 희망을 향해 오르는 산인지 알 거 아니에요. 근데 힘이 있어야 갈 거 아니에요. 그래서 밥심으로 가보자라는 거죠.